감사합니다. 반갑습니다. 오늘 비가 왔는데 이렇게 공연장을 찾아주셔서 너무너무 감사합니다. 어차피 예약도 있었겠지만 오늘은 제 두 번째 공연 날인데 어제에 이어서 이번 콘서트는 제가 처음으로 혼자서 하는 콘서트예요. 두 번째 날이 되니까 안 떨릴 줄 알았어요. 근데 되게 많이 떨리네요. 어제 공연도 참 즐겁게 했는데 오늘도 끝날 때까지 아주 재미있는 시간 보내고 가셨으면 좋겠습니다. 네. 어제에 이어서 오늘도 굉장히 엄숙하네요. 다음 곡 들려드릴게요. 언제나 그리워했던 순간이 무너지고 내 곁을 지켜줄 거라 믿었던 모두 떠나고 난 뒤에 홀로 지난 외로움과 상처뿐인 내게 다가오는 너 날 안아주면 안 돼요.
누구죠?
당황스러운데. 다 잘들 지내고 있었나요? 저는 어제부터는 콘서트를 하고 지냈고, 그 전에는 여러 가지 TV에도 나오고 이것저것 하면서 열심히 알게 모르게 잘 지내고 있었는데, 어제. 어제 공연을 한 게 생각을 해보니 제가 콘서트 한 지 되게 오래됐더라고요. 그쵸. 그래서 사실 어제 이렇게 말을 못했지만, 뭐 어제는 아니지만 이미 지나긴 했지만, 되게 굉장히 감동적이었어요, 사실. 되게 콘서트라는 게 항상 또 열심히 많이 준비 기간도 필요하고, 또 제가 생각하기에는 활동할 때 가장 의미 있고, 뭐라고 해야 될까, 그 다 의미 있지, 다 의미 있지만 가장 행복한 순간? 아니면 뭐 되게 기억에 남는 순간? 되게 좋은? 항상 뭐 언제가 제일 기억에 남냐 하면 첫 콘서트 할 때가 기억에 남는다고 하는데, 이번 콘서트를 하면서 진짜 예전에 그 가장 처음으로 했던 콘서트 때가 생각나더라고요. 여러분들은 혹시 어떤지, 그냥 뭐 그때 그 공연장에 계셨던 분들도 있을까요? 굉장히 오래됐네요. 그리고 뭐 콘서트 준비를 하면서 아까 말한 뮤지컬도 하고 뭐 연극도 하고 그냥 잘 지내고 있다가 또 공연장에서 만나니까 더할 나위 없이 어제 너무 좋았습니다. 오늘도 되게 긴장이 되지만 멋지게 공연을 해낼 거예요. 아니 근데 갔다 오면 귀찮아서 셀리스트를 이제 이번 공연을 짜면서 저도 오랜만에 굉장히 오랜만에 부르는 노래들도 많고, 또 어떤 노래를 좀 색다르게 바꿔서 편곡도 해보고 뭐 이렇게 했는데, 다행히 어제 반응을 찾아보니 편곡한 노래들에 대해 반응이 되게 좋더라고요. 그래서 굉장히 뿌듯했습니다. 어제 또 반응이 좋았던 곡들도 있고, 뭐 다른 노래들도 좋지만 어제 굉장히 좋았던 부분들이었던 그 노래를 들려드리도록 하겠습니다.
아무리 기도해봐도 잘
오버더탑이라는 앨범에 있는 제가 처음으로 솔로곡을 한 게 그 샤인은 이제 앨범에 들어가 제 앨범에 들어가 있는 거고 비코즈라는 노래가 처음이더라고요. 그래서 부르면 어떨까 이런 생각을 하다가 굉장히 앞에서 만족한 표정을 좀 다르게 바꿔서 불러봤는데 괜찮은가요? 네! 딴 곡이라고 네, 감사합니다. 어제 이렇게 공연을 끝나고 집에 갔어요. 네. 저는 이제 되게 정신이 없을 거 아니에요? 많은 노래를 막 하고 저도 막 너무 좋지만 사실 체력적으로 힘들긴 하더라고요. 그런 적이 없으니까. 네. 체력이 나쁜 편이기도 하고 근데 집에서 이제 제가 모니터를 하고 있었는데 저희 어머니께서 어제 공연을 보고 너무 좋았다고 진짜 그 자기 자신이 하면 뭐든 안 좋겠냐만 엄마가 너무 이렇게 그동안 못 들었던 노래들을 막 마음껏 들을 수 있어서 좋았다고 하시더라고요. 그래서 여러분들도 그런 마음을 좀 느끼고 가셨으면 좋겠어요. 이번 공연이 사실 그 흔한 VCR도 없고
춤을 추거나 뭐 이런 곡은 아니지만 좀 제 노래들과 또 제 목소리로 가득 채울 수 있는 공연을 만들었으니까 재밌게 언제든 부르고 싶다면 같이 함께 불러도 자신 있는 사람들만 불러도 다음 곡 들려드리도록 하겠습니다.
그러지 않았어. 바보 같았어. 너무 바보 같았어. 너는 나를 그렇게 떠나버리면 어땠어. 누가 나보다 너를 많이 알겠어. 누가 나보다 널 더 사랑하겠어. 누가 나와 그 너를 이해하겠어. 누가 누구만 봐도 내 맘 알 수 있겠어. 뭘 했어 내가 뭘 했어. 결국엔 다시 내게 한 거라고 하지 않았어. 뭘 했어 내가 뭘 했어. 나 같은 사람 없을 거라고 하지 않았어. 그러게 왜 날 떠났어 그날. 늦었어 이미 늦었어. 되돌아가기에 너무 멀리 와버렸어. 에이, 너